हाय वेलकम टू पाइथन लाइफ यूट्यूब चैनल मैं टॉपिक अथेंटिकेशन सो अथेंटिकेशन तो परमिशन्स इंट्रोड्यूस सो यह वीडियो पूर्ति चूस्ते असल अथेंटिकेशन अंटे एंड परमिशन्स अंटे विधि में अथेंटिकेशन एंड परमिशन्स अर्थम हो सो मैं वीडियो चूसे मुझे प्रीवियस वीडियो अच्छे अभी चूड़ी अभी चूस्ते अर्थम होते नीन डायरेक्ट प्रोजेक्ट की कोड चेंजा सो मैं डायरेक्ट वीडियो चूसते यमी अर्थम का मुदे चुना सो मेर स्टेप बाय स्टेप वीडियोस फॉलो అవుకుంటూ వస్తేనే నేను అక్కడి నుంచి నేను లిటిల్ బిట్ చేంజెస్ చేసుకుంటూ ప్రతి ఒక్క టాపిక్ చెప్పుకుంటూ వస్తాను ఓకే సో ఫస్ట్ అథెంటికేషన్ ఏంటంటే ఇప్పుడు పర్టిక్యులర్ గా మనకు స్కూల్ ఉంది అనుకోండి స్కూల్లో ఎవరైతే అక్కడ అథెంటికేటెడ్ పీపుల్ ఉంటారో వాళ్ళని అలో చేస్తారు ఓకే సో అనథెంటికేటెడ్ పీపుల్స్ ని అలో చేయరు సో ఇక్కడ కూడా అంతే ఇప్పుడు మనము రోజు ఏం చేస్తున్నాం మన వీడియోస్లో డైలీ అంటే డేటాను యాక్సెస్ చేస్తున్నాం కదా सो इक मन अथेंटिकेशन इच्छुकू चेयटे अंत एवर पड़ते वाले ऐक्सेस सो नीन ऐक्सेस इपड़ोवे वेरे ऐक्सेस सेम डेटा अच्छे वस्तु सो इत मन की सेक्यूरी उदा मन डेटा को सो सेक्यूरी उम्मीदों कोसम अथेंटिकेशन अंड पर्मिशन टापिक ओके सो मेन मन डेटा सेक्यूरी कोसमेंटा सो यदा अथेंटिकेशन अंड विधा पर्मिशन पे वीडियो चूँगी ओके सो मैं डेटा के सेक्यूरी एट्लाने मेन इंपारटेंट अंक इंपारटेंट टापिक सो मेन अथेंटिकेशन अनेंटे इक थियरी अंत चवा सो मैंने इदे उ चूँ इक वन पाइंट चूपान अथेंटिकेशन इज द मेकानिज्म ऑफ एसोसिएटिंग एन इनकमिंग रिक्वेस्ट विथ ए सेट ऑफ आइडेंटिफाइंग क्रेडेंशियल्स अंत ओके अंत इपड़े मन की रिक्वेस्ट वस्तुई क्या रिक्वेस्ट अनेंटे मन की क्रेडेंशियल्स अने मन की आइडेंटिफाई अवतुद्ध सो और क्रेडेंशियल्स अने मन की मैच अवते अलो क्रेडेंशियल्स मैच अवते मन के मन की रिजेक्ट सेम अदे अदे विधा उ सो फर् सपोज मेरे इंस्टाग्राम इंस्टाग्राम में लागन अवता है सो मैं लागन आने क्रेडेंशियल्स करेक्ट उसे लागन अवान पर्मिशन उ లేకపోతే మీరు ఏం చేస్తారు లాగిన్ అవడానికి పర్మిషన్ ఉంటుంది కదా సో అదే కూడా ఇక్కడ ఇక్కడ కూడా అదే ఉంటుంది ఓకే సో ఇక్కడ మీరు ఇక్కడ ఏం చూస్తుందంటే మీకు ఇది మెయిన్గా కూడా రిక్వెస్ట్ డాట్ యూజర్ అండ్ కాంట్రిబ్యూట్ డాట్ ఆత్ అండ్ యూజర్ క్లాస్ నుంచి అయితే మీకు అవన్నీ కూడా వస్తాయి ఓకే ఇవన్నీ కూడా మీకు కోడింగ్లో అయితే చూస్తారు సో ఇది ఈ టాపిక్ తెలిసిన కూడా మీకు ఈ నోట్ ప్యాడ్ అయితే గుర్తుపెట్టుకోండి ఇక నోట్ ప్యాడ్ ఏంటంటే డోంట్ ఫర్గెట్ దట్ అథెంటికేషన్ బై ఇట్ సెల్ఫ్ వోంట్ అలో or disallow an incoming request it simply identifies the credentials that the request was made with okay idu gurtu pettukondi and ippudu chusinatlayite types of authentication chusinatlayite basic authentication token authentication session authentication remote user authentication aithe untadi so ee video lo manam em cheyadamante only basic authentication aithe discuss cheyadam so next video lo ivi aithe chudam okay ee three authentications aithe chudam basic authentication aithe ee video lo chustanu so బేసిక్ అథెంటికేషన్ విత్ పర్మిషన్స్ కూడా నేను చేస్తాను ఓకే సో పర్మిషన్లో ఏముంటుందంటే ఇక్కడ పర్మిషన్ అంటే ఏంటంటే ఇప్పుడు చూడండి అథెంటికేషన్ ఆర్ ఐడెంటిఫికేషన్ బై ఇట్ సెల్ఫ్ ఇస్ నాట్ యూజువల్లీ సఫిషియంట్ టు గెయిన్ యాక్సెస్ టు ఇన్ఫర్మేషన్ ఆర్ కోడ్ ఫర్ దట్ ద ఎంటిటీ రిక్వెస్టింగ్ యాక్సెస్ మస్ట్ హ్యావ్ ఆథరైజేషన్ ఓకే సో ఏమంటుందంటే అథెంటికేషన్ అండ్ ఐడెంటిఫికేషన్ అంటే సరిపోదు సఫిషియంట్ కాదు మీరు పర్మిషన్స్ కూడా ఇవ్వాలి సో పర్మిషన్స్ ఎట్లా విధంగా ఇస్తారంటే సో సో అండ్ సో ఇక్కడ చూడండి ఈ ఈజ్ అథెంటికేటెడ్ అయితే క్లాస్ యూజ్ చేస్తాం ఏంటంటే ఈజ్ అథెంటికేటెడ్ యూజ్ చేస్తే ఏమవుతుందంటే మీరు ఆ మీకు క్రెడెన్షియల్స్ ఉంటే మాత్రమే మీరు అథెంటికేటెడ్ అవుతే మాత్రమే తీసుకుంటుంది పర్మిషన్స్ ఓకే ఆ పర్మిషన్స్ ఉంటే మాత్రమే మీరు యాక్సెస్ చేసుకోవడానికి పర్మిషన్ ఉంటుంది లేకపోతే ఉండదు ఓకే దానికి ఇక్కడ ఈజ్ అథెంటికేటెడ్ అయితే ఇక్కడ మనం అయితే తీసుకున్నాము ఓకే ఇది మెయిన్ ఇంపార్టెంట్ ఓకే सो इत पर्मिशन संबंधी अंड अथेंटिकेशन संबंधी नेक्स्ट मन कोडिंग मुझे चपेदे सिंपल इक चूँ इध एनवायरनमेंट अंड फोल्डर अंड प्रोजेक्ट नेम प्रोजेक्ट नेम सो ने फर्स्ट प्रोजेक्ट नीचे इदे यूज वस्तना फर्स्ट क्लास नीचे सो मेरा इदे यूजा उपते चेजना पर्वे ओके मल्ल को रायटे मुझे चुप्तना सो मैं प्रीवियस वीडियो चूस्ते अर्थम हो ఇప్పుడు నేను మళ్ళీ కోడైతే రాయదలుచుకోలేను ఓకే ఇక్కడ మెయిన్గా అయితే మీరు ఒకవేళ చేంజ్ చేసుకోవాలంటే ఏం చేంజ్ చేసుకోవాలంటే ఇక్కడ రెస్ట్ ఫైర్ మార్క్ ఇవ్వాలి సెట్టింగ్స్లో అండ్ ఇక్కడ యాప్ నేమ్ ఇవ్వాలి రెస్ట్ ఫైర్ మార్క్ ఇవ్వాలి అండ్ యాప్ నేమ్ ఇవ్వాలి ఇది ఒకటి గుర్తుపెట్టుకోండి అండ్ మోడల్స్కు రావండి మోడల్స్కి వచ్చిన తర్వాత మీరు మోడల్ అయితే క్రియేట్ చేసుకోండి ఓకే మోడల్స్ క్రియేట్ చేసుకున్న తర్వాత సిలైజేషన్ క్రియేట్ చేసుకోండి సిలైజేషన్ క్రియేట్ చేసుకున్న తర్వాత మీరు ఈ మోడల్ని అడ్మిన్లో రిజిస్టర్ చేయండి అడ్మిన్లో రిజిస్టర్ చేయండి సో జాంగో వచ్చిన వాళ్ళకి ప్రతి ఒక్కటి తెలుసు అందుకే జాంగో గురించి మీకు ఇప్పుడు ఎక్కువ చెప్పట్లేదు సో ఈ URL అనేది మీరు ఈ రౌటర్ అనేది ఎక్కడ యూజ్ చేశానంటే నేను మనకి వ్యూ సెట్ అండ్ మోడల్ వ్యూ సెట్లు అయితే యూజ్ చేశాను సో ఇక్కడ కూడా మోడల్ వ్యూ సెట్ను కోడే మాత్రం యూజ్ చేస్తున్నాను సో ఇది మోడల్ వ్యూ సెట్కి సంబంధించిన కోడు
ప్రీవియస్ వీడియోలో మోడల్ వ్యూ సెట్ గురించి డిస్కస్ చేసినా కదా, చూడండి మోడల్ వ్యూ సెట్ దానికి సంబంధించిన కోడ్. దీన్ని నేను సింపుల్గా మాడిఫికేషన్ చేసి ఇక్కడ మీకైతే నేను ఎక్స్ప్లెయిన్ చేయడానికి మాత్రం ప్రయత్నిస్తాను. ఓకే, సో అథెంటికేషన్ కాబట్టి మనకి ఎప్పుడైనా సరే ఏదైనా చేయాలంటే మనకి ఏం చేయాలి, మనకి ఇక్కడ ఇంపోర్ట్ అయితే ఇంపోర్ట్ అయితే చేసుకోవాలి కదా. సో ఇంపోర్ట్ చేసుకోవడానికి సింపుల్గా ఇది పేస్ట్ చేసుకున్నాను. ఇక్కడ చూడండి, ఫ్రమ్ రెస్ట్ ఫ్రేమ్వర్క్ డాట్ అథెంటికేషన్ ఇంపోర్ట్ బేసిక్ అథెంటికేషన్. సో అథెంటికేషన్ ఈరోజు ఆ బేసిక్ అథెంటికేషన్ చెప్పాను చెప్పాను కదా, సో బేసిక్ అథెంటికేషన్ సంబంధించిన ఇంపోర్ట్ అనేది ఇది. ఓకే, అండ్ నెక్స్ట్ పర్మిషన్స్ కూడా చెప్తాను కదా, పర్మిషన్లో కూడా చెప్తాను అనేది రెస్ట్ ఫ్రేమ్వర్క్ డాట్ పర్మిషన్స్ ఇంపోర్ట్ ఈజ్ అథెంటికేటెడ్ గురించి చెప్తానని చెప్పాను. సో ఈ రెండైతే మనం ఇక్కడ ఇంపోర్ట్ చేసుకున్నాం. సో దీనికన్నా ముందు ఒకసారి సర్వర్ని మనం రన్ చేద్దాం. సర్వర్ని రన్ చేసి మీకు ఒకసారి ఒక ఎగ్జాంపుల్ చూపించి దాని తర్వాత ఇది చూపిస్తాను. ఓకే, సో సర్వర్ అయితే రన్ చేస్తున్నాను ఇప్పుడు. సర్వర్ అనేది నాకు సక్సెస్ఫుల్గా రన్ అవుతుంది. సో రన్ అయిన తర్వాత నేను ఏం చేస్తాను అంటే దీన్ని సింపుల్గా కాపీ చేసుకుంటాను. కాపీ చేసుకొని మనం ఇక్కడ ఎండ్ పాయింట్ ఏదో చెక్ చేసుకుందాం. సో ఇక్కడ వచ్చేసి యూఆర్ఎల్స్లో డాటాను ఉంది. ఓకే, ఈ డాటాను మనం ఇప్పుడు యాక్సెస్ చేయాలంటే సింపుల్గా ఇక్కడ వచ్చేద్దాం. ఓకే, ఇక్కడ ఇది పేస్ట్ చేద్దాం. అండ్ ఇక్కడ పేస్ట్ చేసిన తర్వాత ఇక్కడ డాటా, ఓకే డాటా ఎంటర్ ఇచ్చేసాను. ఏం చేస్తే నాకేమైంది, ఇది మొత్తం కూడా యాక్సెస్ అయ్యింది. ఓకే, యాక్సెస్ అయ్యింది. సో నేను ఈజీగా యాక్సెస్ చేసుకుంటున్నాను. అండ్ ఇంకోటి ఏంటంటే ఇక్కడ ఏ యూజర్ లేడు. అండ్ ఈజీగా నేను ఇదంతా కూడా యాక్సెస్ చేసుకుంటున్నాను, నేను అన్నీ కూడా చేయగలుగుతాను. ఓకే, ఇక్కడ చూడండి, నేను గెట్ చేయగలుగుతున్నాను, పోస్ట్ చేయగలుగుతున్నాను. ఓకే, ఇక్కడ నాకు ఆలోచిస్తుంది. ఓకే, నాకు నువ్వు ఏమైనా చేసుకో అని చెప్తుంది. ఓకే, సో ఇప్పుడు ఇట్లా ఏమైనా చేసుకోమని ఇచ్చేసినప్పుడు మన డేటా సెక్యూరిటీ ఎక్కడ ఉన్నట్లు, ఓకే సెక్యూరిటీ లేనట్లే కదా. సో ఇప్పుడు మనం సెక్యూరిటీ ఇద్దాం. సెక్యూరిటీ ఇవ్వాలంటే సింపుల్గా ఏం చేస్తామంటే ఇక్కడ వచ్చేసి ఇక్కడ ఓన్లీ 2 లైన్స్ యాడ్ చేస్తామండి, అంతే. ఆ 2 లైన్స్ ఏంటో కూడా చూపిస్తాను. అది ఎక్కడ చేస్తామంటే వ్యూస్లో చేస్తాం, అవి కూడా ఇక్కడనే యాడ్ చేస్తాం. 2 లైన్స్ యాడ్ చేసి మనము మన సెక్యూరిటీ అయితే ఇస్తాం. సో దానికి ఏం చేస్తామంటే ఈ అథెంటికేషన్ ఉందా, ఈ అథెంటికేషన్ కాపీ చేసుకోండి. అథెంటికేషన్ కాపీ చేసుకొని సింపుల్గా ఇక్కడ పేస్ట్ చేసేసి ఇక్కడ ఏంటంటే అథెంటికేషన్ క్లాసెస్ అనేది గుర్తుపెట్టుకోండి. అథెంటికేషన్ క్లాసెస్ ఇచ్చి మనకు అథెంటికేషన్ క్లాస్ ఏది, బేసిక్ అథెంటికేషన్ కదా. బేసిక్ అథెంటికేషన్ అయితే ఓపెన్ చేసుకొని ఇదేంటంటే లిస్ట్లో పాస్ చేద్దాం. లిస్ట్లో ఎందుకు పాస్ చేసినామంటే మనము ఫ్యూచర్లో ఇంకా అథెంటికేషన్స్ వాడతాం కదా, అవి అక్కడ కామ ఇచ్చేసి ఇచ్చుకోవడం కోసమే మనం అక్కడ లిస్ట్లో అయితే పాస్ చేస్తాం. సో నెక్స్ట్ ఏంది, పర్మిషన్. సో ఇక్కడ పర్మిషన్స్ ఉంది, మీరు అక్కడ పాస్ చేయండి ఏంటంటే పర్మిషన్ ఒకటే పాస్ చేయాలి. ఓకే, పర్మిషన్ ఇది కూడా కాపీ చేసుకుందాం, ఇది కూడా కాపీ చేసుకొని ఇది పేస్ట్ చేద్దాం. సో పర్మిషన్, సో ఇదేంటి పర్మిషన్ క్లాసెస్ పర్మిషన్ క్లాసెస్ కూడా ఇచ్చేసాను. సేమ్ యాజ్ యూజ్గా దీన్ని కూడా ఈ అథెంటికేటర్ అనేది ఇచ్చేయాలి. ఓకే, సో ఇప్పుడు మనం దేనికి చేస్తున్నాం, ఇదంతా కూడా ఈ మన క్లాస్ వ్యూ సెట్ అనే దానికి కూడా మనము అథెంటికేషన్ పర్మిషన్స్ అయితే ఇచ్చేసినాం. సో ఈ టూ లైన్స్ అయితే ఇచ్చేస్తే మీరు ఏం చేసినట్లయితే బేసిక్ అథెంటికేషన్ ఇచ్చినట్లు అండ్ ఈ అథెంటికేటర్ కూడా ఇచ్చారు. సో సరే ఇచ్చేసినాం, సర్వర్ని రన్ చేద్దాం. సో సర్వర్ని రన్ చేస్తే నాకు ఏ విధంగా వస్తుందో చూద్దాం. ఓకే, సో ఇప్పుడు ఇది క్లియర్ స్క్రీన్ చేసేసి సర్వర్ని రన్ చేస్తాను. సర్వర్ని రన్ చేసిన తర్వాత మనకి ఏ విధంగా వస్తుందో డీటెయిల్గా అయితే చూద్దాం ఇప్పుడు. ఓకే, సో అయితే రన్ చేశాను. సో రన్ చేస్తే చూడండి, నాకు సర్వర్ రన్ అయింది. నేను యాక్సెస్గా ఇక్కడ వచ్చేసి ఇది డేటా ఉందా, దీన్ని యాక్సెస్ చేస్తాను. సో డేటాను యాక్సెస్ చేస్తాను. సో నేను డేటాను యాక్సెస్ చేస్తే నాకేమొచ్చింది ఇక్కడ, ఈ కిరణ్ అనేది యాక్టివేట్ అయిపోయింది. చూడండి, నాకు ఇంతకుముందుకు ఏం లేకున్నది, ఇప్పుడు నాకు కిరణ్ అనేది యాక్టివేట్ అయిపోయింది. ఓకే, కిరణ్ అనేది యాక్టివేట్ అయిపోయింది. ఇప్పుడు నేను ఏం చేస్తానంటే ఇక్కడ వచ్చేసి నా ఈ యూజర్ ఉంది కదా, యూజర్కి వచ్చేసి నేను కిరణ్ అండ్ ఇక్కడ వచ్చేసిన తర్వాత నా ఒక పాస్వర్డ్ ఇంతకుముందుకు ఉంది కదా, అవి ఇచ్చేస్తాను. ఓకే, సో ఇది ఇచ్చేసి నా ఒక యూజర్స్కి వచ్చేస్తాను. నా యొక్క యూజర్స్ ఇది. ఓకే, యూజర్స్ కాబట్టి నేను ఏం చేస్తానంటే నా యూజర్ని నేను డిలీట్ చేయాలనుకుంటున్నాను. ఓకే, డిలీట్ చేసేస్తాను. ఓకే, నాకు ఇప్పుడు యూజర్ లేడు కదా, సో నేను ఇది డిలీట్ అయితే చేసేస్తాను. ఓకే, నాకు యూజర్ అనేది డిలీట్ అయిపోయింది. డిలీట్ అయిపోయిన తర్వాత నేను ఇప్పుడు ఇది రన్ చేస్తాను. ఓకే, డిలీట్ అనేది నేను రన్ చేస్తాను. చూడండి, నాకు ఆటోమేటిక్గా యూజర్ అడుగుతుంది. సో యూజర్ లేదు, ఇంతకుముందుకు నేను ఈజీగా యాక్సెస్ చేశాను కదా, ఇప్పుడు నాకు యూజర్ అడుగుతుంది. నేను మళ్ళీ యూజర్ని క్రియేట్ చేసుకొని నేను అక్కడ పర్మిషన్ ఇస్తేనే నాకు అదైతే అలో చేస్తుంది. సో నేను ఇప్పుడు యూజర్ని మళ్ళీ క్రియేట్ చేసుకుంటాను. ఓకే, యూజర్ని క్రియేట్ చేసుకోవాలంటే మన దగ్గర ఏముంటుంది, ఇక్కడ ఏముంటుంది క్రియేట్ సూపర్ యూజర్ ఉంటుంది. ఓకే, క్రియేట్ సూపర్ యూజర్. ఓకే, సో పైథాన్ మేనేజ్ డాట్ పీవై క్రియేట్ సూపర్ యూజర్ అని అయితే ఇచ్చేసాను.
सो मैं इप्ड यूजर सूपर यूजर क्रिएट नेम मल्ल सेम ऐसी किरणा ओके पासवर्ड सेम इच्छेस्ता ओके इदेन लेदु मन की फस्ट चेकोनी दा तर मन की डाटा की प्रयत्नी ओके सो इन चूँ अंदे इप्ड चूँ क्रिएट अंड मल्ल सर्वर रनना सर्वर रन इप्ड सर्वर अच्छा रन चुनाव ओके सो सर्वर रन सर्वर रन सो सर्वर रन अना इन सिंपल मल्ल नैन इधीस रन चसा ओके सेम का क्रेडेंशियल्स इस्ता ओके नीन क्रेडेंशियल्स इस्ते क्रेडेंशियल्स इस्ते तपा इस्ता क्रेडेंशियल्स इत तप क्रेडेंशियल्स तप क्रेडेंशियल्स रावट्ले चूँ नीन करेक्ट इस्ता इन ओके ఇప్పుడు కరెక్ట్ ఇచ్చేసి ఇప్పుడు నేను ఇస్తాను చూడండి నేను ఇప్పుడు క్రెడెన్షియల్స్ ఇస్తే నాకు పర్మిషన్ వచ్చింది చూడండి నా కిరణ్ అనేది యాక్టివేట్ అయిపోయింది ఓకే సో ఈ విధంగా మనము అథెంటికేషన్ అండ్ పర్మిషన్స్ అనేది పెట్టుకోవచ్చు సో మీకు ఒక డౌట్ రావచ్చు ఒక డౌట్ ఏంటంటే మీరు మల్టిపుల్ యూజర్స్ క్రియేట్ చేసుకుంటే కూడా సేమ్ వస్తుందా అంటే వస్తుంది మీరు ఇక్కడ వెళ్ళి ఇది నేను ఇక్కడ లాగిన్ అవుతాను చూడండి ఇది నా ఒక యూజర్ ఇచ్చేసి అండ్ ఇదేంటంటే మన అడ్మిన్ ప్యానల్ ఓకే అడ్మిన్ ప్యానల్ గురించి అంటే మీకు తెలిసి ఉంటుంది ओके इप्पुडु नेनु इक्कड यूजर्स उंटायि कदा नेनु मल्टिपल यूजर्स क्रिएट चेसुकोनि नेनु मल्टिपल यूजर्स कूडा शिफ्ट अवच्चु मल्टिपल यूजर्स कूडा नेनु इदे वर्तिस्तदि सेम ओके इदोकटि इंकोटि एंटंटे मीकु ओक डौट एंटंटे मीकु ओक डौट रावच्चु एंटंटे सो नुव्वु एं चेसावंटे ओन्ली प्रतिदानिकि अंटे इप्पुडु ई क्लास कि इदि रासनु सो इंको क्लास कूडा इदे रासुकुंटावा अंटे इट्ले रासुकुंटा उंटे नीकु కోడ్ అనేది ఎక్కువ అవుతుంది కదా సో దీనికి ఏమైనా గ్లోబల్గా చేయొచ్చా అని మీకు డౌట్ ఉంటుంది సో గ్లోబల్గా చేయాలంటే ఏం చేయాలంటే సింపుల్గా గ్లోబల్గా చేసే ముందు దీన్ని కాపీ కదా దీన్ని ఫస్ట్ ఏం చేయాలంటే దీన్ని కామెంట్లో పెట్టాలి గ్లోబల్గా చేయాలంటే ఏం చేయాలంటే సో ఒక్కసారి మనం డిసైడ్ చేసుకుంటే టోటల్గా మన వ్యూస్లో ఉన్న అన్ని దానికి వర్తించేలాగా గ్లోబల్ చేసుకోవాలి సో అలా గ్లోబల్ చేసుకోవాలంటే మనం సెట్టింగ్స్లోకి వెళ్ళి మనం ఇక్కడైతే మనం చేసుకోవడానికి పాసిబుల్ ఉంటుంది గ్లోబల్గా సో అది ఇక్కడ చేసుకోవచ్చు ఓకే సెట్టింగ్స్ డాట్ పివైలో మనం గ్లోబల్గా అయితే చేసుకోవచ్చు సో దాన్ని గ్లోబల్గా చేయాలంటే సింపుల్గా ఏముంటుందంటే ఇక్కడ రెస్ట్ ఫ్రేమ్వర్క్ అని ఒకటి తీసుకుంటాము రెస్ట్ ఫ్రేమ్వర్క్ అని తీసుకొని ఆటోమేటిక్గా ఏం చేస్తామంటే ఇక్కడ మనం అయితే యాడ్ చేస్తాం అవి యాడ్ చేసుకొని ఇక్కడ నుంచి గ్లోబల్ చేసేస్తాం గ్లోబల్ చేసినప్పుడు మనం ఇంకా మాటిమాటికి ఏ క్లాసెస్కి మన అథెంటికేషన్ పర్మిషన్స్ రాయాల్సిన అవసరం లేదు ఓకే సో అది కూడా రాసి చూపిస్తాను మీకు డౌట్ లేదు దానికి ఓకే రెస్ట్ ఓకే మనకి ఇక్కడ అన్ని ఇది మనం ఇది ఏంటంటే ఇది సెట్టింగ్ డాట్ పివై కదా మనం అన్ని క్యాపిటల్స్ రాయాలి ఇక్కడ ఓకే రెస్ట్ ఫ్రేమ్వర్క్ రెస్ట్ ఫ్రేమ్వర్క్ మీరు ఈ జాంగోలో అయితే మెయిన్గా ఈ కేస్ సెన్సిటివ్ అని మీరు ఈ కేసెస్ అని చూసుకుంటూ ఉండాలి ఎందుకంటే ఎప్పుడు ఏం చేసినా కూడా మనకి ఎర్రర్సే కనిపిస్తూ ఉంటాయి ఓకే ఇది ఒక డిక్షనరీ ఓకే డిక్షనరీ తీసుకొని రెస్ట్ ఫ్రేమ్వర్క్ ఇక్కడ నేను డిక్షనరీ తీసుకున్న తర్వాత ఇప్పుడు నాకు ఇక్కడ నేను అవి తీసేసుకుంటాను ఓకే ఇక్కడ డిఫాల్ట్ ఆటో ఫీల్డ్ కదా మనకి డిఫాల్ట్ అథెంటికేషన్ మనకి ఓకే అథెంటికేషన్ అన్నీ కూడా క్యాపిటల్సే అన్నీ కూడా క్యాపిటల్స్ ఇక్కడ అథెంటికేషన్ ఓకే అథెంటికేషన్ స్పెల్లింగ్ కూడా చూసుకోండి ఎందుకంటే మనము ఇది ఏ మిస్టేక్ చేసినా కూడా మనకి ఇందాక మీరు చూసారు కదా ఎర్రర్స్ వస్తాయి ఓకే అథెంటికేషన్ క్లాసెస్ అనేది అయిపోయింది ఆటోమేటిక్గా ఇక్కడ నేను ఇచ్చేసాను ఇది ఇచ్చేసిన తర్వాత ఇప్పుడు నేను లిస్ట్ ఇస్తాను ఓకే ఎందుకంటే నేను చెప్పాను ఇంతకుముందు మల్టిపుల్గా యూజ్ చేస్తాం కాబట్టి ఈ విధంగా ఇస్తాను కాబట్టి ఇప్పుడు రెస్ట్ ఫ్రేమ్వర్క్ సో మనకి ఇక్కడ కోడ్ ఉంది కదా ఆ కోడ్ అయితే కాపీ చేసుకుందాం మనకి ఏదైతే ఉందో ఇది కదా రెస్ట్ ఫ్రేమ్వర్క్ అథెంటికేషన్ బేసిక్ అథెంటికేషన్ కదా ఇది సో ఇది కాపీ చేసుకొని అండ్ ఇక్కడ వచ్చేసి ఇది పేస్ట్ చేద్దాం సో ఇది పేస్ట్ చేసే ముందు ఏం చేస్తారంటే సింపుల్గా ఇది తీసేయండి ఇది తీసేసి డాట్ ఇవ్వండి ఓకే సో ఇది క్యాపిటల్ కాదు ఇది డాట్ ఇచ్చేసి అండ్ ఇది డాట్ ఇచ్చేస్తాం కాబట్టి ఇది ఏం చేస్తామంటే స్ట్రింగ్స్లో రాయాలి సో స్ట్రింగ్స్ అండ్ ఇది స్ట్రింగ్స్ ఓకే సో ఇదైతే మర్చిపోకండి ఇది మెయిన్గా ఇస్తాం ఇది ఇచ్చేసిన తర్వాత ఆటోమేటిక్గా దీని లిస్ట్ని క్లోజ్ చేస్తాం సో ఇది ఒక ఎలిమెంటు అండ్ దీంతోపాటు అక్కడ కామా ఇచ్చేసి ఇందాక ఇక్కడ ఇది ఉంది కదా ఇక్కడ కామా ఇచ్చేసి ఇప్పుడు ఇంకొక లిస్ట్ తీసుకుందాం ఇంకో లిస్ట్ తీసుకోవాలంటే సేమ్ ఏం చేస్తామంటే సేమ్ యాసిస్గా ఇది తీసుకొని ఇది కాపీ చేసేసుకొని ఓకే ఇక్కడ పేస్ట్ చేసి ఇక్కడ ఏం చేస్తామంటే ఏదైతే అథెంటికేషన్ ఇక్కడ ఉందో దీని ఏం చేస్తామంటే పర్మిషన్స్ తీసుకుంటాం ఓకే సో పర్మిషన్స్ తీసుకుంటాం సో ఓకే దీని అయితే చేంజ్ చేద్దాం మళ్ళీ ఇక్కడ సేమ్ వచ్చేసి వ్యూస్లోకి వచ్చేసి ఇక్కడ మనం ఏదైతే ఇస్తున్నామో అదే అక్కడ ఇచ్చుకోవాలి ఓకే ఇక్కడ కాపీ చేసుకొని అండ్ ఇక్కడ సెట్టింగ్స్కి వచ్చేసి అండ్ ఏం చేస్తామంటే ఇక్కడ చేంజ్ చేసుకుంటాం
ओके सेम ऐस इज सेंज चेंजेसा अंदर सो इकड़े डॉट इधे डॉट ओके इथेंटिकेटेड एंड इधी ओके सो इधा इकड काम काम मन की काम अच्छे अवसर लेकिन काम तसेदा इंको एलिमेंट रास्क अब काम वे पर्वे ओके सो इतक डिक्शनरी डिक्शनरी नैन ग्लोबल तस्कना अंड चूस इकड़ मन की क्लोजा कदा सो इत चेकद अथंटिकेटेड ओके मन को पैन अंड विधा इच्छा इंका ओके सारी चूदा डिक्शनरी ओके ఇది డిక్షనరీ సంబంధించి మ్యాకప్ అయితే అయిపోయింది ఒకసారి సర్వర్ని రన్ చేద్దాం సర్వర్ అయితే రన్ అవుతుందో చెక్ చేసుకుందాం రెస్ట్ ఇది రెస్ట్ ఏదో మనకి ఎర్రర్ అయితే వచ్చింది అది ఇప్పుడు చూద్దాం ఎర్రర్ వస్తుంది రాదా ఓకే సో ఇక్కడ నేమ్ ఎర్రర్ నేమ్ రెస్ట్ ఇస్ నాట్ డిఫైన్ అని మనం అంటే రాస్తున్నప్పుడు వచ్చింది అది ఓకే సో ఇప్పుడు చూడండి నేను ఇక్కడ మీరు చూడండి నేను ఇది గ్లోబల్గా చేసుకున్నాను కాబట్టి నేను ఇంకా మాటి మాటికి ఇక్కడ రాయాల్సిన అవసరం లేదు ఓకే రాయాల్సిన అవసరం లేదు అని ఇది కూడా మనకి అవసరం లేదు ఓకే ఇది కూడా అవసరం లేదు सो इत ग्लोबल डिड मन रन चूदा ओके रन चूस्ते इप्ड मन की आलरे किरण उबी ओपन काबी सरपोमी ओके इपड़ोवे मल्ल सेम मन डिलीट डिलीटे मुझे मन यूजर क्रिएट मल्ल एन मैं ओके यूजर ने क्रिएट अंड यूजर नेम वे इकड़े डेमो यूजर नेम डेमो अंड डेमो कैपिटल वो स्मॉल ओके डेमो अंड पासवर्ड డెమోన ఇచ్చేసి అండ్ పాస్వర్డ్ కన్ఫర్మేషన్ కూడా డెమోన ఇద్దాం చేసి సేవ్ చేద్దాం ఓకే ఇక్కడ చూడండి ప్లీజ్ కరెక్ట్ ద ఎర్రర్ బిలో అని ప్లీజ్ వర్ సిమిలర్ టు ద నిజ ఓకే సేమ్ ఇవ్వద్దని చెప్తుంది డెమో 1 2 3 అండ్ డెమో 1 2 3 ఎప్పుడైతే ఇచ్చేసానో సో దీన్ని సేవ్ చేశాను మనకేమొస్తుంది ఇది ప్లీజ్ కరెక్ట్ ద ఎర్రర్ బిలో ద పాస్వర్డ్ ఇస్ సిమిలర్ టు ద యూజర్ నేమ్ ద పాస్వర్డ్ ఇస్ టూ షార్ట్ దిస్ కంటెంట్ అట్లీస్ట్ 8 క్యారెక్టర్స్ అని చెప్తుంది ఓహోహో సో ఇది ఇట్లా చేయమని చెప్తుంది కాబట్టి చేద్దాం ఓకే సిమిలర్ టు ద యూజర్ నేమ్ కాబట్టి పాస్వర్డ్ అయితే నేను ఇస్తాను డెమో 1 2 3 డాట్ అండ్ డెమో 1 ఓకే సేమ్ మన ఫేస్బుక్ అండ్ ఇన్స్టాగ్రామ్ లాగా అడుగుతుంది జాంగో కూడా ఓకే సో నేనైతే క్రియేట్ చేశాను ఇక్కడ సో ఇది క్రియేట్ అయితే చేశాను సో ఇది క్రియేట్ అయితే అయిపోయింది సో ఇవన్నీ పర్మిషన్స్ కూడా అడుగుతుంది మనకి పర్మిషన్ ఉంటే ఇవ్వచ్చు ఇస్తే ఇవ్వచ్చు లేకపోతే లేదో దీనైతే సేవ్ చేసేద్దాం ఓకే అవన్నీ పర్మిషన్స్ అది మనం ఇచ్చుకోవచ్చు ఇవ్వకపోవచ్చు నో ప్రాబ్లం దాంతో మనకైతే దానికైతే ప్రాబ్లం లేదు ఓకే సో అది ఆ విధంగా అయితే జరుగుతుంది అండ్ ఇప్పుడు చూసినట్లయితే దీన్ని డిలీట్ చేసేద్దాం ఓకే దీన్ని డిలీట్ చేసేద్దాం దీన్ని డిలీట్ చేయడానికి సింపుల్గా ఇది ఇచ్చేసి ఇది క్లిక్ చేస్తే డిలీట్ అయిపోయింది ఓకే ఇది డిలీట్ అయిపోయింది డిలీట్ అయిపోయిన కూడా ఇప్పుడు ఏం చేద్దామంటే ఇప్పుడు ఇక్కడ వద్దాం ఇక్కడ డిలీట్ చేసినాం కదా అండ్ ఇక్కడ దీన్ని యాక్సెస్ చేద్దాం సో యాక్సెస్ చేసినప్పుడు చూడండి ఈ విధంగా అడుగుతుంది ఓకే ఇప్పుడు నేనేం చేస్తా అంటే ఇక్కడ ఇంతకుముందు క్రియేట్ చేసింది డెమో అండ్ దాని ఒక పాస్వర్డ్ ఉంది కదా ఈ విధంగా అయితే ఇస్తాను ఓకే ఈ విధంగా అయితే ఇస్తాను ఈ విధంగా ఇస్తే నాకు చూడండి యాక్సెస్ అయ్యింది చూడండి నాకు డెమో అనేది యాక్సెస్ అయ్యింది ఓకే నేను ఇప్పుడు ఏం చేశాను ఇక్కడ రాయలేదు నేను ఇక్కడ రాయలేదు నేనేం చేశాను గ్లోబల్గా డిసైడ్ చేసుకున్నాను అంటే నేను ఎక్కడైనా యూజ్ చేసుకున్న విధంగా నేను సెట్టింగ్స్లో గ్లోబల్గా ఇక్కడ రాసుకున్నాను ఓకే ఇది అథెంటికేషన్కి మనకి బేసిక్ అథెంటికేషన్ అండ్ ఈ అథెంటికేటెడ్ పర్మిషన్స్లో ఈ అథెంటికేషన్ సంబంధించిన వీడియో ఒకవేళ మీకు వీడియో నచ్చినైతే ప్లీజ్ లైక్ చేయండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఓకే సో నెక్స్ట్ క్లాస్లో మనము సెషన్ అథెంటికేషన్ గురించి అయితే డిస్కస్ చేద్దాం ఆ నెక్స్ట్ క్లాసెస్లో టోకెన్ అథెంటికేషన్ గురించి అయితే డిస్కస్ చేద్దాం సో వీడియోని మాత్రం పూర్తిగా చూసినందుకు థ్యాంక్స్ ఓకే సో నెక్స్ట్ వీడియోస్ కూడా చూడండి.